వెల్కమ్ టు అవర్ ఛానల్ భవిష్య బొమ్మరిల్లు. ఎలా ఉన్నారండి? మీ అందరూ చాలా బాగుండాలని కోరుకుంటూ నేను మీ స్వాతి. సో ఇప్పుడైతే ఇది అమ్మ వాళ్ళ ఊర్లో తీసిన వీడియో అనమాట. వాతావరణం చాలా సడన్గా చల్లగా అయిపోయింది. అప్పటిదాకా మండే సూర్యుడు బగబగలాడుతూ ఉన్నాడు, కానీ సడన్గా చాలా చల్లగా అయిపోయిందనమాట. సో లైట్గా వర్షం వచ్చింది. ఎందుకో ఆ వాతావరణం వెదర్ చాలా బాగా అనిపించింది అనమాట. అందుకని అయితే నేను ఒక చిన్న వీడియో లాగా షూట్ చేశాను. సో పిల్లలిద్దరు కూడా భలే ఎంజాయ్ చేశారండి. మేము దాదాపుగా ఒక 20 డేస్ వరకు ఉన్నాము అమ్మ వాళ్ళ ఇంట్లో. సో ఇదైతే బయట అనమాట, మా అమ్మ వాళ్ళ ఇంటికి బయట. చూస్తున్నారు కదా, మాది పక్కనే అనమాట, హైవే పక్కనే. మాకు చుట్టూ పొలాలు, మధ్యలో అయితే ఊరు అనమాట. సో వాతావరణం చూడండి, దూరం నుంచి చూస్తుంటే భూమి ఆకాశం ఒకటైపోయినట్లుగా అనిపిస్తుంది కదా. అలా కాకుండా సో పిల్లలు చూడండి అసలు ఎలా ఆడుతున్నారంటే, అలా కల్లాపి చల్లినట్టుగా వచ్చిందనమాట వర్షము. 4-5 చినుకులు పడేసేసి ఆగిపోయింది. కానీ వాతావరణం మాత్రం చాలా చల్లగా అయిపోయిందనమాట. సూపర్ కూల్గా. సో దానికోసంగా జస్ట్ ఊరికైతే వాతావరణం బాగుంది కదా, గాలి అంతా వస్తూ ఉంది, అందుకనేసి ఈ వీడియో అయితే ఒక చిన్న వీడియోలాగా షూట్ చేశాను అనమాట. సో బయట అంతా కూడా చెట్లకి పూలన్నీ కోసేసాము. సో ఇదంతా అమ్మ వాళ్ళ బయట అనమాట. ఇప్పుడైతే మనం మిద్దె పైకి వెళ్ళిపోతాం. సో ఇదైతే మా ఇంటి సన్నజాజుల చెట్టు అనమాట. సో మొత్తం సగం వరకు కొట్టేసింది, అడ్డంగా ఉందనేసి. సో చుట్టూ పొలాలు అనమాట. ఇప్పుడైతే ఎటు చూసినా కూడా మొత్తం గ్రీనరీ లాగే కనిపిస్తూ ఉంటుంది, చాలా చల్లగా. అలాగే సో పిల్లలు అయితే చూస్తూ ఉన్నారు కదా, ఆడుకుంటూ ఉన్నారు. మా వాళ్ళిద్దరు, పక్కన వాళ్ళిద్దరు అనమాట. ఎటు చూసినా పొలాలు పచ్చగా కనిపిస్తున్నాయి. అండ్ అలాగే ఇప్పుడైతే నేను మీకు నేరేడుకాయల చెట్లు చూపించేస్తాను. సో ఇంట్లో ఉన్న నేరేడు చెట్టుకు పండిన కాయలు కోసుకుంటే అప్ప సూపర్ టేస్ట్, అంటే సూపర్ టేస్ట్ అంతే అనమాట. సో మా బ్రదర్. అండ్ నెక్స్ట్ ఇదంతా కూడా అమ్మ వాళ్ళ హౌస్కి వెనక వైపు. ఇదైతే వాటర్ ట్యాంక్ అనమాట. ఒక మామిడి చెట్టు, అరటి చెట్లు అన్నీ ఉన్నాయి, జామ చెట్టు, మునక్కాయ చెట్లు, అట్లాగా మొత్తం. నేను ఇంతకుముందు నా ప్రీవియస్ వీడియోలో కూడా ఒక వీడియో తీశాను. సో మాకు చెట్లన్నీ కూడా వెనక వైపే ఉంటాయని. సో ఇదైతే నేరేడు పళ్ళు చెట్టు అనమాట. సో చెట్టుకే బాగా పండిపోయి ఉన్నాయి నేరేడు కాయలన్నీ కూడాను, చాలా టేస్టీగా ఉన్నాయన్నమాట. సో జస్ట్ ఊరికే మీకైతే చూపించాను. సో ఇంకా నెక్స్ట్ ఇదంతా కూడాను హౌస్కి వెనక వైపు అనమాట. ఎటు చూసినా పొలాలే కనిపిస్తాయి అన్నమాట మాకు. చూస్తున్నారు కదా, మొత్తం పొలాలు. సడన్గా వాతావరణం అంతా చల్లగా అయిపోయింది. ఇంకా అండ్ అలాగే ఇదంతా కూడాను పక్కన హౌస్లు. మాకంతా హౌసెస్ లైన్గా ఉంటాయన్నమాట. అది మా హౌస్కి ముందు హౌస్ అనమాట. ఇప్పుడే పెయింటింగ్ జరుగుతూ ఉంది. సో చల్ల గాలి అయితే సూపర్గా వస్తుందన్నమాట. సో నా కమింగ్ సూన్ వీడియోలో కూడాను నేను పొలాల్లోనే తీసాను అనమాట. అవన్నీ కూడా మీతో షేర్ చేస్తాను. నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి.